가장 먼저 키보드 효과음이 있어야 되는데요. 유튜브 또는 구글에 키보드 타이핑 사운드 이펙트를 검색 후 다운받아 주시면 됩니다. 저는 프리사운드라는 곳에서 다운받았는데요. 여기 효과음들은 모두 상업적 용도로 사용 가능합니다. 효과음을 받으셨으면 타이틀에서 빌드 인아웃에 가주세요. 여기서 타입라이터를 타임라인으로 드래그 해주시면 됩니다. 이 효과는 마치 타자 치는 것처럼 한 글자씩 나타나는 효과인데요. 이제 다운받은 효과음을 불러주시고 텍스트를 수정해주시면 됩니다. 그러면 이런 식으로 재생돼요. 여기서 불필요한 마지막 부분은 지워주시고 효과음 길이를 줄여주시면 되는데요. 한 마디에 맞게 줄여주시면 됩니다. 이제 자막을 선택하고 단축키 옵션 G를 눌러 컴파운드 클립으로 만들어주세요. 컴파운드 클립으로 만드는 이유는 영상 클립처럼 속도를 조절하기 위해서입니다. 다 하셨으면 한 마디 부분을 잘라주시고 한 프레임 뒤로 이동한 다음 단축키 Shift H를 눌러 홀드 프레임을 만들어주세요. 여기서 적당히 길이를 줄인 다음 재생하면 이렇게 됩니다. 아직은 조금 어색하죠? 이제 초록색 끝부분을 잡아 줄이면 자막의 재생 속도가 빨라지는데요. 이런 식으로 자막의 속도와 키보드 효과음을 맞춰주시면 됩니다. 여기서부터는 반복 작업이에요. 다른 마디도 같은 방법으로 하시면 되는데요. 앞에서 사용한 키보드 효과음을 복사해 주신 다음 자연스럽게 재생되도록 자막의 속도와 키보드 효과음 길이를 조절해 주시면 됩니다. 마찬가지로 계속 들어보면서 자연스럽게 만들어 주세요. 이제 완성됐는데요. 한번 들어볼까요? 이 타자 치는 효과의 핵심은 자막을 컴파운드 클립으로 만들어서 효과음에 맞게 속도를 조절하는 겁니다. 오늘 제가 준비한 강의는 여기까지고요. 도움이 됐다면 좋아요와 구독 부탁드릴게요. 시청해주셔서 감사합니다.